หางใหญ่คักเนาะ ฮู้ เบิ่งติน้ำมันทุกคนเอ้ย ยังปิดตาอยู่ สบายดีตอนแลงๆ ทุกคน มื้อนี้ก็ยังบ่ทันได้กลับบ้านทุกคนเอ้ย สิไปเอาเผิ้งเนาะ เผิ้งหลวง บ่าวเฮียงเพิ่นไปเอาอันหมากยางกับเมียเพิ่นวังเช้านี่ เพิ่นเห็นฮังเผิ้งหลวงได๋ เพิ่นว่าฮังใหญ่ เพิ่นว่า ปีนี้ก็นายพรานก็บ่ทันได้เอาจักเทื่อแหละปีนี้ ครั้งนี้แหละเป็นครั้งแรกทุกคน ส่วนปีกายนี่ก็ ห้วย ได้หลายได๋ทุกคนเอ้ย 3-4 แกลลอนใหญ่พุ้น ของปีกายนี่เนาะ ปีนี้ก็อยากเลยเวลาแล้วแหละทุกคนเอ้ย เพราะว่ามันก็ตกเดือน 6 แล้ว จักมันสิยังน้ำหรือบ่ ย่านแต่ถืกฮังฮ้างนั่นแหละ แต่ว่าบางฮังนี่ก็มันเข้าใหม่ก็ยังพอมีอยู่ทุกคนเอ้ย ปีกายนี่ก็ได้หลายเด้ทุกคน เผิ้งเดือน 5 ล้วนๆ ปีกายนี่เนาะ ตอนนี้ก็เดือน 6 แล้ว เดือน 6 ก็สิเอาแหละ เสียจะได้ พอได้กินลงไฮ่ลงนาเนาะ เผิ้งเดือน 5 นี่มีสรรพคุณทางยาก็หลาย แต่ว่านายพรานก็เอานำบ่ทันปีนี้ เนื่องจากว่าเวลามันน้อยหั้นแหละเนาะ บ่ได้ค่อยได้ขึ้นมา ไป บัดนี้ไปเบิ่งกัน พุ้นแหละ อยู่ทางจ่ายอาเหล่าพุ้นเนาะ พรานเฮียงเพิ่นไปเอาบักยางของเช้านี่ โอ้ย เพิ่นว่าไปเอาแน่นะ เพิ่นว่า เสียดายมัน เพิ่นว่า อย่ามันฮ้างไป ลองไปเบิ่ง จักสิเห็นหรือบ่แหละ เพิ่นหักไม้ไว้ เพิ่นว่า ไปเบิ่งทุกคน ทีมงานก็เมือเบิดเลย น้องหมาเฮาก็เหลือแค่สามโตเนาะ ไปขัววังเช้านี่ก็มาสองแต้มเนาะ แต่ว่าเฮาขัวแต่ภาคเช้านะ สิโตนน้องหมาเพิ่น มันเมื่อยหลายนะ มันก็มาหลายคืนแหละ เฮาก็เลยพาน้องหมาเฮามาพักผ่อนเนาะ อ่ะ ตอนแลงๆ แล้วบัดนี้ทุกคนเอ้ย ตอนนี้ก็เวลาจะเข้า 4 โมงแลงแล้วนะ พุ้นเด้ บ่อนพรานเฮียงเพิ่นเห็นนะ พุ้นแหละ อยู่อันนั้น มอๆ ตีนภูพุ้นแหละเนาะ นี่ก็คือภูเหล่า ภูมัน ภูเหิบพุ้นแหละ ก็อยู่บ่ไกลกันกับเถียงนายพรานเนาะ ประมาณครึ่งกิโลนะ มื้อนี้ก็สิได้เห็นฝีมืออันนายพรานกุ้งเอาเผิ้งแหละมื้อนี้ มันสิเป็นอยู่บ่ จังได๋ โอ้ย บ่เป็นนะนายพราน หัว ข้อยว่าสิให้เจ้าขึ้นได้นายพราน โอ้ ข้อยบ่เคยได้ บ่ แต่ว่า ให้เจ้าได้จัดการ เจ้าผู้เคยมีประสบการณ์ โอ้ย คือว่าซั่น เอ้ย ใช่ว่าเอาเผิ้งเก่งแท้ ๆ บ่เป็น บ่เป็น แล้วบาดนี้ แล้วก็บ่เคยเห็นคนเอาเผิ้งอีกนะ บ่ ครั้งแรกในชีวิตเลยนี่ การเอาเผิ้งนี่ เอ้า บาดนี้ มุมๆ ข้อยคือเก่าแล้ว เขาว่าแนวนี้ โอ้ย เนาะ ไผก็บ่เก่งคือกันหั้นแหละ มีแต่ว่าไปเบิ่งหั้นแหละ เก่งหรือบ่เก่งก็เบิ่งด้วยตาเอง นี่ บ่ไกล บ่ไกลดอกกับเถียงพรานป่า บ่อนฮังเผิ้งอยู่ก็ได้ ซะบ่าวเฮียงเพิ่นเว้าได้ อยู่ในนี่เนาะ ก็เดินทางมาก็คืออันปาดไม้เซ็นแล้วแล้วแหละ แต่ว่าเพิ่นยังบ่ทันได้ย่อนะ ตัวนี้หั่น เพิ่นคือสิม้างใหม่แหละ เพิ่นบ่เอาแล้วเพิ่นว่า เพิ่นสิเฮ็ดใหม่ เพราะว่าไม้เซ็นนี่เพิ่นก็ผ่าแล้วแหละ โอ้ เพิ่นก็ลงเมือวังวานมื้อซืนนี่แหละเนาะ อ่ะ ควันไฟก็ยังอยู่ทุกคน นี่ เห็นแต่พอดเพิ่นทางเข้ามาได้ คือสิอยู่แถวๆ นี่แหละ ใส่เพิ่นว่า ว่างใด แนมเด้อพรานกุ้งเอ้ย โอ้ ทุกคนเห็นแล้ว โอ้โห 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 โอ้ อยู่บักสูงๆ มันอยู่ อยู่ปลายพุ้น โอ้ สิแม่นพรานเฮียงว่า ว่าต่ำๆ หนึ่งเพิ่นว่า งานสูงน่ะบาดนี้ เออ เอ้า บาดนี้ได้มาแล้วสิเฮ็ดจั่งใดทุกคนเอ้ย เข้ามาแล้ว มาสูงแท้ๆ แต่ยังดีเด้ ที่ว่ามีเครือไม้ เฮาได้มาแล้ว เฮาก็ต้องได้เอาแหละ สิเฮ็ดจั่งใด ได้มาแล้ว บ่อยากให้มันเสียเที่ยวนะ ไป บัดนี้ เฮาก็สิไปหาเกียมอุปกรณ์นะ ดคุบจูดหยังพุ้นแหละ พายขึ้นไป มา บัดนี้พันกุ้ง เจ้าหาเครือเด้อ หาเครือบ่ เออ เครือแล้วก็โพดไม้ เออ หามาสิหนาๆ แหน่ โพดไม้ ข้อยสิเฮ็ดคุบ นี่ๆๆ ใบไม้อันนี้ก็แฮงคักนี่ เออ ใบอันนั้นบ่ เออ ใบหางกวาง สำหรับไม้ฟืนเฮ็ดคุบเฮากะ นายพรานกะสิใส่เครือบักหลอดเนาะ เครือบักหลอดแห้ง มันสิบ่อมน้ำได๋ เวลาไหม้นี่กะ มันสิบ่มอดเนาะ มันควันแฮงทุกคน มัดเป็นคุบ ตัดบ่นายพรานได้จังได๋ตัว บ่ต้องตัดดอก ข้อยสิเฮ็ดเอง เกี่ยวเองเนาะ เจ้าก่อไฟไป โอ้ ก่อไฟกองน้อยๆ นี่ฮะ นี่ข้อยสิติดคุบ อ่ะ บัดนี้เฮาเฮ็ดคุบกะเรียบร้อยแล้วทุกคน นี่กะประมาณนี้แหละเนาะ คุบไฟเฮา ไป บัดนี้เกียมพร้อม นี่แหละ เข้าไปอันต้นมันพุ้นแหละ นี่ ไฟคุบเฮากะเกียมพร้อมแล้วทุกคน เออ โอ้ ควันกุ้มอยู่ ฮะ อันนี้ พุ้นแหละ ต้นมันก็ได้ ถือว่าสูงพอสมควรเนาะ เอา ขอน้ำขอในเด้อ ขอน้ำหวาน ขอน้ำดมน้ำยานำหมู่เจ้า เออ เอา พรานเฮียงเพิ่นขึ้นทางเครือ ถ้าสังเกตเบิ่งนะ นายพรานก็ขึ้นทางเครือคือกันนี่แหละ เพราะว่าลำต้นมันนี่ก็ใหญ่แน่ มันยาก ขึ้นไปก็ได้เนาะ เอา แขวนสวิงขึ้นไปนี่แหละ โอ้ย แขวนขึ้นมานำเครือทุกคน โอ้ย หันใจสิบ่ติด ควันคุบก็พอควันคุบเด้อทุกคนเอ้ย ตอนนี้นายพรานกะมาหมอฮังมันแหละ หั่นเด้ พุ้นเด้ ฮังมันอยู่ง่าเทิงนะ ใบมันบังไว้ มันอยู่อุ่ม อ่ะ บัดนี้นายพรานก็สิขึ้นตีเลยบัดนี้ โอ้ ทุกคนเอ้ย ฮังใหญ่แท้ ใหญ่แต่ว่ายังห่างแน่แหละ โอ้ น่าเสียดายได้ พุ้น ฮังมันความมันยาวได้ พุ้น ฮังใหญ่คักเนาะ แต่ว่ายังห่างแล้วแหละ แม่มันทุกคน โอ้ น่าเสียดายอีหลีเลย น้ำมันก็อาจสิบ่ได้หลายนะ เนื่องจากว่ามันห่าง นี่ หั่นเด้ พุ้น นี่ โอ้ มันห่างเลยนายพรานเอ้ย เออ เออ สิได้พอได้กินอยู่น้ำมัน โอ้ น้ำมันหลายอีหลีทุกคน น้ำนี่ยังหลายอยู่น้ำนี่เนาะ เออ คิดว่ามันสิบ่มีได้ ยังพอได้กินทุกคน ฮู้ เบิ่งติน้ำมันทุกคนเอ้ย ยังปิดตาอยู่ น้ำมันยังปิดตาอยู่ได้ นี่กะยังสิได้หลายอยู่ คิดว่าสิบ่ได้หลายขนาดนี้ได้ มันก็ยังปิดตาอยู่ทุกคน นี่ นี่ ฮู้ย เอ้า บัดนี้นายพรานก็สิปาดเอาเลยบัดนี้ นี่แหละ เฮาถือถังขึ้นมานี่เนาะ เฮาบ่ได้ใส่ถุงยางได้ เอาถังขึ้นมาโลด โอ้ย บ่จักขี้มูกน้ำลายฮ้อนหลาย ควันไฟ เออ โอ้ย กล้องตกวงหนึ่งนี่แล้วบ่ได้ช็อตซ้ำ จักหลายเนาะ บ่สิเอาคัก ๆ บุญแน่แต่ว่าอันกล้องบ่หมุน ไป โอเคแล้วบัดนี้ ผ่านเนาะ เออ ผ่าน ผ่าน อาโก ทุกคนเอ้ย มันฮ้อนคุบได้ทุกคน ฮ้อนควันไฟ หันใจจนสิบ่ออก บางหนึ่งนี่ว่าสิปาดหัวน้ำมัน แต่ว่ามือไปซูนนั่นกล้อง กล้องโยนลงกะลาง เกือบว่ากล้องแตกทุกคน โอ้ ยังว่า ฮะ ถือว่ายังใช้การได้ดีอยู่ทุกคน โอ้ ใจหายใจคว่ำ ไป บัดนี้ นี่ มา บัดนี้มาเบิ่งกัน ว่าได้หลายส่ำใด นี่ คือเฮาได้แต่น้ำมัน เนาะ ก็คือเว้าหั่นแหละ เพราะว่าตอนนี้กะตกฤดูเดือน 6 แล้ว น้ำมันกะสิบ่หลายเท่าเผิ้งเดือน 5 ทุกคน อ่ะ ก็ยังพอได้อยู่ได้กินอยู่ เนาะ เมื่อย เสียอย่างเดียว แต่ว่าเฮาบ่ได้ลูกอ่อนมันมากินได๋ ซั่นกะเฮาสิเมือขัวกินอันกับพันกุ้งแหละคิดว่า เออ ขัวกินตอนแลงๆ แล้วก็ว่าสิย่างกลับบ้าน โอ้ย นอนพันหวานแหละ พันกุ้งก็ได้ บ่ได้กิน มันฮ้าง ยังดีแต่ว่าได้น้ำมันเนาะ ฮะ น้ำก็เอาแหละ ไป บาดนี้ พันกุ้งกับไผวาย ไผวาย ปบแม่เผิ้ง ปบมันหยังเนี่ย พันเอ้ย มันเกิดนำหลังเฮา ฮะ ถือว่าโชคดีเติบ ได้น้ำหวานมากิน ตอนนี้ก็ค่ำแล้วเด้ทุกคนเอ้ย ตะเว็นนี่ก็มออยากลับไปใหม่แล้วแหละ ฮะ น่าเสียดายหยังวะ เฮาบ่ได้ลูกอ่อน ป๊าดโธ่ ก็ได้ลูกอ่อนนี่ มาคุยกับน้ำมันนี่เบิดเท่านั้นได้ทุกคน ที่จริงแล้วก็นายพรานก็บ่อยากเอาบ่ได้แหละ ย้านมันได้น้ำบ่หลายเนาะ เพราะว่ามันก็ใกล้ฤดูมันแหละ แต่ว่าแม่ทัพกุ้งเพิ่นขอ เพิ่นว่า เอาให้แหน่นะนายพราน เอาให้แหน่ เอาให้แหน่นะ เพิ่นว่า เพิ่นอยากเฮ็ดยาบำรุงกำลัง พรานกุ้งเพิ่นว่า โอ้ย ปานนี้ก็ยังปวดยังปวงของอันนี้อยู่ เฒ่าแต่แข้วแต่แอวยังหนุ่มได้นี่ โอ้ย โอ้ เฮ็ดยาบำรุงกำลังนี่คืนหนึ่งบ่ได้จักเทื่อแหละนายพราน โอ้ย มันก็บอกบ่ได้แล้ว แต่ความถนัดของไผมันเด้อ มันใกล้เดือน 5 แล้วนายพราน ยังโชคดียังมีน้ำอยู่เนาะ เออ ยังโชคดีอยู่ โอ้ เพิ่นว่านายพรานเอ้ย น้ำเผิ้งเดือน 5 นี่คักเด้เพิ่นว่า เฮ็ดยาบำรุงกำลังเพิ่นว่า ฮะ ว่า ไปก็ไปทางเจ้าของว่ะ ก็เลยมา ไปบัดนี้ ได้แล้ว เฮาพู้นแหละ เมือเฮ็ดอยู่เถียงเฮาเนาะ ฮะ มาฮอดเถียงแล้วบัดนี้ นายพรานกะบ่ได้เกียมพร้อมอิหยังวังหนึ่งนี่ อุปกรณ์อิหยังกะบ่มีทุกคน เออ ขึ้นไปแต่เสื้อแขนสั้น โสงขาสั้น เออ ขาตั้งกล้องก็บ่ได้เอาไปเนาะ เฮาบ่ได้ถือมาเด้ ที่คาดหัวก็บ่ได้ถือ สาเหตุนั้นแหละจั่งให้อันกล้องนายพรานตกลงกะล่างนะ เลยบ่ได้ภาพงามๆให้อันทุกคนเบิ่งเนาะ โอ้ น่าเสียดายหยังวะ เฮ้ย บุญแน่แต่มันบ่แตกเด้ อ่ะ บัดนี้ ให้พรานกุ้งเพิ่นปั่นเอาน้ำมันนะ แยกน้ำออกแต่หัวมันเนาะ นี่ น้ำเผิ้งเดือน 6 ก็ยังงามอยู่ทุกคน คิดว่ามันสิบ่งามนะ คิดว่าสิบ่ได้หลายขนาดนี้ซ้ำ ก็ถือว่าบ่รุบพอปานใดนะ ก็ถือว่าบ่รุบพอปานใดเนาะ ก็ได้หลายอยู่ ได้ประมาณ 2 โล 2 โลนี่ได้แล้วนี่ ว่าสิเฮ็ดยาล้างดีแล้วบ่ มือนายพราน โอ้ ล้างคักแล้ว ถือว่าสะอาดนะ โอ้ เข้มข้นขนาดเนาะ เออ โธ่ เหลืองคือทองนี่เนาะ แม่นๆ หลายเติบเลยนายพรานนี่ หลายบ่ โอ้ ถือว่าหลายสมควรเติบ โอ้ มาเหลืองเป็นตาแสบแท้เบิ่ง เอา ซิมเบิ่งฮะ คือสิคักแต่เหลืองอะแหนมอยู่ โอ้ เดี๋ยวคักบ่ ก็หวานหั่นแหละ เสียดายบ่ได้ลูก ได้ลูกอ่อนมัน เบิ่งนะ สิเอามันขึ้นเอิกเบิ่งมื้อแลงนี่ เป็นหวัดเด้อ หวาน นี่ทุกคน กันตองแล้วนี่ก็สิได้ประมาณนี้ 2 โลปลายได้ นี่ ก็ยังงามอยู่เนาะ เห็นว่าเดือน 6 นี่ก็ยังงามอยู่ แต่ว่าความเหนียวนี่สิบ่สู้อันน้ำเผิ้งเดือน 5 ทุกคน ถือว่าได้หลายอยู่เด้อ นี่ทุกคน สิได้ประมาณนี้ น้ำก็ยังงามอยู่ดอกเนาะ ประมาณ 3 โล เพราะว่าขวดหนึ่งนี้นายพรานเคยชั่งเบิ่งแหละ มันได้ 2 กิโลเด้ทุกคน คือ 1,500 มิลลิเนาะ ต่อ 2 โล สำหรับน้ำเผิ้งเนาะ ตัวนี้ก็เคิ่งเป็น 3 โลทุกคน อ่ะ พอได้อยู่ได้กินทุกคน เบิ่งพรานกุ้งเพิ่นว่าเป็นยาได สิลองกินเบิ่ง สิสมคำล่ำลืออยู่บ่ นี่ คนกับน้ำอุ่น แม่นบ่น่ะ นายพรานเขากินจั่งใด บำรุงกำลังนี่ ฮะ เขาก็ผสมกับน้ำอุ่นน่ะก็ใส่น้ำหวานอีกจักหน่อยหนึ่ง บ่ โอ้ เข้ากันคัก ตึงๆเลยได้ฮะ บ่ ว่าสัตว์ มันก็มักอยู่แล้วคันว่าแนวนี้ คันแนวนี้เมียสิบ่ให้มาพูจักเทื่อเลย โอ้ย จัดหนักเด้อเนาะ บ่ได้คันกินว่าหมู่ติดใจแล้วก็เพิ่นสิบ่ให้มาพูบัดนี้ โอ้ สิแนวนั้นตัว บ่ นั่นการ อ๋อ ปลูกกระยาปลูกกะ รสชาติดีเด้อ ขาดอย่างหนึ่ง ขาดบักนาว แม่น ถ้าบีบบักนาวใส่นี่แซ่บ คันว่าเป็นน้ำเผิ้งมะนาว โอ้ มันเท่านั้นครับ ข้อยยังมากินคือหยัง เกี่ยงแซะบาดนี้ เ กินเพื่อยาดี พันกุ้งเพิ่นบอกนะ จักสิได้ผลหรือบ่แหละ ลองเบิ่ง โอ้ แซ่บเด้อทุกคน สูตรพันกุ้งเพิ่นบอก กินกับน้ำอุ่น เออ เสียดายแต่ขาดบักนาวนะ ได้กินยาดีแล้วก็คิดฮอดบ้านบาดนี้ทุกคนเอ้ย อยากกลับบ้านแล้วบาดนี้ มันคิดเด้ คิดฮอดลูกฮอดเมียแล้วบาดนี้ อ้าว บาดนี้คลิปวิดีโอนี้ก็บ่มีหยังหลายเนาะ นายพันเองก็สิขอตัวกลับบ้าน เนื่องจากว่าเฮามานี่ก็ 3 มื้อแล้ว แต่ก็ยังพอได้อยู่ได้กินประเภทของกินนะ บ่ว่าสิเป็นบักหางบักบ่ หรือว่าอันนั้นกบเขียดก็พอได้อยู่ได้กินทุกคน อ่ะ ไว้พ้อกันคลิปหน้าทุกคน สำหรับคลิปนี้ สบายดี ส